น้อง ฟ้าวตึกแต่ฝนสิมาแล้ว ฮะ ฝนสิมาแล้วบ่เฮ้ย เออ โอ้ ก่อนเมือก่อนฝน ก่อนฝนสิมาบ่เฮ้ย ฟ้าวตึกได้ ฝนสิมาได้ ฝนตกว่าหนาวบุ บ่แล้วปกแปกมาพร้อมเลยเนาะ เออ งานผ้าป่าประจำปีหนองปิงปีนี้ทำท่าคือฝนสิตกได้ ผู้ข้าป่าทองคำผสมมื้อนี้พามาเบิ่งงานผ้าป่าประจำปี อยู่หนองปิงบ้านนาตาลในมื้อนี้ เนื่องจากเมื่อวานได้ออกคลิปวันที่ 18 เด้อ ว่ามื้อนี้สิผ้าป่าวันที่ 19 เด้อ มื้อนี้ก็มาให้คำตอบว่าผ้าอีหลีเด้อ มื้อนี้งานผ้าป่าหนองปิงบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย บรรยากาศคักคนหลาย เสียทีแต่บ่เห็นตะเวน บ่เห็นตะเวนตะวันไปทางพี่น้องมื้อนี้ นี่บรรยากาศอึมครึมมื้อนี้ ภาพก็บ่อยากชัดปานใดเด้ นี่ เนื่องจากมันมืดฟ้ามืดฝน ว่าง่ายๆ มื้อนี้ งานผ้าป่าประจำปีหนองปิง บ้านนาตาลมื้อนี้ บรรยากาศอึมครึมในทำท่าสิมืดใหม่ ว่าง่าย ที่จริงหากะแจ้งเด้ แต่ว่ามืดฟ้ามืดฝน ทำท่าคือฝนสิมาแล้วเบิ่งแล้วนี่ เบิ่งแล้วยังบ่ทนยังฝนตกก็มืดมาแฮงก็ได้ งานผ้าป่าประจำปีหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยมื้อนี้ คาดว่าฝนสิตกอีกบ่นาน เบิ่งแล้วนี่ ผู้ข้าป่าทองคำคิดว่าฝนสิลง เบิ่งแล้วนี่ เขาเจ้าซ่อนแมงตับเต่าก็ได้เด้ แมงตับเต่า แล้วก็เขียดขาหย่อง เขียดทิวนั่นล่ะ ว่าง่าย หลายเด้ เขียดทิว เขียดทิว อยู่หนองปิง บ้านนาตาล ตำบลนาตาลนี่ ไทซ่อนก็ได้เขียด เขียดทิว เขียดขาหย่อง หรือว่าได้แมงตับเต่า ว่าง่าย โอ้ เห็นปลาใหญ่แล้วบ่นก ปลาใหญ่หมดแล้วเว้ย โอ้ บ่เห็นปลาใหญ่แล้ว ลูบใส่ขนาดเนาะ แตกอยู่เว้ย แตกอยู่บ่ เอา สิแตกอยู่บ่ เออ ได้การ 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 สวยงาม สวยงาม อยากคืออยู่ ไปเห็นปลาใหญ่แล้วไวแท้เนาะ ปลาใหญ่บอนเว้ย เขาเจ้าฮือแล้วก็หว่านปลาเนี่ย ปลาบอน เขาเจ้าหว่านเนี่ย ปลาบอน ปลาบอนเนี่ย ยังบ่เบิดจะได้ อันนี้เขาเจ้าฮือ อันนี้ก็ได้นี่ ฮือมากระเสกน้ำอันนี้